من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلل فلا هادي له. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله، صلى الله عليه وعلى آله وأصحابه ومن تبعهم بإحسان إلى يوم الدين. أما بعد، أيها الإخوة، السلام عليكم ورحمة الله وبركاته. އާދެ، އަޅުގަނޑުމެންގެ އިސްލާމީ އުއްމަތަކީ އެއްބަޔަކު އަނެއްބަޔަކަށް އެހީތެރިކަން ފޯރުކޮށްދޭންޖެހޭ އަފްރާދުންތަކެއްގެ މައްޗަށް އެކުލެވިގެންވާ އުއްމަތެއް. އަޅުގަނޑުމެންނަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ފުރިހަމަޔަށް ކިޔަމަންތެރިކަން އަދާކޮށްގެން ތިބޭ އެއިލާހުގެ އަޅުން. ހަމަ އެހެންމެ އަޅުގަނޑުމެންގެ ދެމެދުގަ ގުޅުން އޮންނަން ޖެހޭ ގޮތުގެ ވަރަށް ގިނަ ތަފްޞީލުތައް ކީރިތި ޤުރުއާނާ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ސުންނަތުގަ ބަޔާންވެގެން އައިސްފަވޭ. އެހެންކަމުން އަޅުގަނޑުމެންގެ މައްޗަށް ލާޒިމު ކުރަނީ މިކަންކަން ބަލާ، މިކަންކަމާ އެއްގޮތަށް އަޅުގަނޑުމެންގެ ޙަޔާތް ވޭތުކުރަމުން ގެންދިއުން. ދަންނަވަންތޯ، އިންސާނާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހައްދަވާފަ ވަނީ އެންމެ މާތް މަޚްލޫޤުންގެ ގޮތުގަ. އެހެން ކީރިތި ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަން އަންގަވާ ވަޙީ ކުރައްވާފަވޭ، وَلَقَدْ كَرَّمْنَا بَنِي آدَمَ. ހަމަ ކަށަވަރުން ތިމަން އިލާހު އިންސާނާ މާތްކުރެއްވީމޭ. މި އާޔަތް ނިންމަވާލައްވާފަ ވަނީ ވަރަށް މުހިއްމު ވާހަކައެއް. وَفَضَّلْنَاهُمْ عَلَىٰ كَثِيرٍ مِّمَّنْ خَلَقْنَا تَفْضِيلًا. ތިމަން އިލާހު ހެއްދެވި ގިނަ ތަކެތީގެ މައްޗަށް އެ އިންސާނާ ތިމަން އިލާހު މާތްކުރެއްވީމޭ. އެހެންވީމަ އަޅުގަނޑުމެން އިންސާނުން އެބަ ދަންނަން ޖެހޭ އަޅުގަނޑުމެންނަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މާތްކުރައްވާފައިވާ ބައެއްކަން. އެ މާތްކަމަކީ އަޅުގަނޑުމެންގެ ހުރިހާ ޢަމަލަކުން ފެންނަން ޖެހޭ މާތްކަން. އެއީ އަޅުގަނޑުމެންގެ އަޅުކަންކަމުގައިވިޔަސް، އަޅުގަނޑުމެންގެ އިޖްތިމާޢީ ގުޅުން ކަމުގައިވިޔަސް، އަޅުގަނޑުމެންގެ ސުލޫކު ކަމުގައިވިޔަސް، މި ހުރިހާ ކަމަކުން ވެސް އެ މާތްކަން ފެނިގެން ދާންވާނެ. އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންގެ ކިބާގަ އަޅުގަނޑުމެން ހެއްދެވިއިރު އެ މާތްކަން ދެއްވާފަ ވާތީ. އެހެންވީމަ އެ މާތްކަން ނަގާލައިފިއްޔާ އަޅުގަނޑުމެންނަކީ އިންސާނުން ކަމުގަ ނަމެއްގަ ވާނީ. ޙަޤީޤީ އިންސާނުންނަކަށް ނުވާނެ. މީ އަޅުގަނޑުމެން ވިސްނަން ޖެހޭ ވަރަށް މުހިއްމު ނުކުތާއެއް. ހަމަ އެހެންމެ ކީރިތި ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިންސާނާ ހެއްދެވުމާ ބެހޭ ގޮތުން ވަޙީ ކުރައްވާފައިވާ ބަސްފުޅުގައިވޭ، لَقَدْ خَلَقْنَا الْإِنسَانَ فِي أَحْسَنِ تَقْوِيمٍ. ތިމަން އިލާހު އިންސާނާ ހައްދަވާފަ ވަނީ އެންމެ ފުރިހަމަ ގޮތުގަ. މި ހުރިހާ ކަމެއް މިގޮތަށް ތަކުރާރު ކުރައްވާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޔާން ކުރައްވާފައިވާ ބަޔާން ކުރެއްވުމުގެ މާނަޔާ ބެހޭ ގޮތުން އަޅުގަނޑުމެން ފުންކޮށް ވިސްނާލަންޖެހޭ. މިރޭ އަޅުގަނޑުމެން ވާހަކަ ދައްކަން މި އުޅެނީ މުސްލިމުން މަކަރާ ހީލަތް ހެދުމާ ބެހޭ ގޮތުން. ތިބޭފުޅުން ވިސްނާވަޑައިގަންނަވާ މިހާރު މި ދެއްކި ވާހަކަޔާ މި މައުޟޫޢާ ހުރި ގުޅުމަކީ ކޮބާތޯ؟ މި ވަރަށް ބޮޑަށް އަޅުގަނޑުމެން ވިސްނާ ފިކުރު ކުރަން ޖެހޭ ކަމެއް. އަޅުގަނޑުމެންނަށް މި މަކަރާ ހީލަތް ހެދުމުގަ ކީރިތި ޤުރުއާނުން އެންމެ ފުރަތަމަ ފެންނަން އޮތް ޙަޤީޤަތަކީ، އާދަމް ޢަލައިހިއްސަލާމާ ޙައްވާ ޢަލައިހިއްސަލާމްގެ ވާހަކަ. ކީރިތި ޤުރުއާނުގަ ވަރަށް ތަފްޞީލުކޮށް އެތައް ތަނެއްގަ މި ވާހަކަ ބަޔާން ކުރައްވާފައިވޭ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. އަޅުގަނޑުމެން ވިސްނާލަން ވަރަށް މުހިއްމު ކަމެއް. އެއީ އަޅުގަނޑުމެން އެއިން ޢިބްރަތް ޙާޞިލް ކުރުމަށްޓަކާ. ކިހިނެއްތޯ ވީ؟ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އާދަމް ޢަލައިހިއްސަލާމާ ޙައްވާ ޢަލައިހައްސަލާމް ހައްދަވާ، އެ ދެކަނބަލުން ލެއްވީ ކޮންތަނެއްގަތޯ؟ މާތްވެގެންވާ ސުވަރުގޭގަ. ދުނިޔެއަކު ނޫން ލެއްވީއަކީ. މަތިވެރި ސުވަރުގޭގަ އެ ދެކަނބަލުން ލެއްވި. ދެން ކިހިނެއްތޯ ވެގެން ދިޔައީ؟ އާދަމް ޢަލައިހިއްސަލާމަށް ޝައިޠާނާ، އިބްލީސް ސަޖިދަ ނުކުރުމުގެ ސަބަބުން އޭނަ ސުވަރުގެއިން ބޭރު ކުރެވުނު. އެހިސާބުން އޭނަގެ ހިތުގަ އުފެދުނު ހަސަދަވެރިކަން ބޮޑުވެ، އެންމެ ފަހުން އޭނަ ބޭނުންވީ މަކަރާ ހީލަތާ އޮޅުވާލުމުގެ ތެރެއިން އާދަމް ޢަލައިހިއްސަލާމާ ޙައްވާ ޢަލައިހައްސަލާމް ސުވަރުގެން ބޭރުކުރުން. ކީރިތި ޤުރުއާނުގެ އެވާހަކަ އަންގަވާ ބަޔާން ކުރައްވާފަވޭ. فوسوس لهما الشيطان، فوسوس لهما الشيطان ليبدي لهما ما وري عنهما من سوآتهما. ދެން އެ ދެކަނބަލުންގެ ޢައުރައިން ނިވާވެގެންވާ ތަން ފާޅުކުރުމަށްޓަކާ އެ ދެކަނބަލުންނަށް ޝައިޠާނާ ވަސްވާސް ދިނޭ. ކޮންކަހަލަ ވަސްވާހެއްތޯ ދިނީ؟ وقال ما نهاكما ربكما عن هذه الشجرة إلا أن تكونا ملكين أو تكونا من الخالدين. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިވެނި ގަހަކުން ފަރީ ނުކުޅުއްވަން އެކަން ނަހީ ކުރައްވާފަވަނީ. ތިޔަ ދެކަނބަލުންނަށް ނަހީ ކުރައްވާފަވަނީ، މަނާ ކުރައްވާފަ ވަނީ ކީއްވެގެން ހެއްޔޭ؟ ކޮން ސަބަބަކާ ހުރެ؟ ޝައިޠާނާ މި ބުނަނީ، އިބްލީސް މި ބުނަނީ، إلا أن تكونا ملكين، ތިޔަ ދެކަނބަލުން މަލާއިކަތުންނަށް ބަދަލުވެގެން ހިނގާދާނެތީ. ނިކަން ވިސްނާވަޑައިގަންނަވާ. އަޅުގަނޑުމެން އިންސާނުން، އިންސާނުން ބޭނުންވާނެ މަތިވެރި މަޤާމް. އެހެންވީމަ، އެ ދަހިވެތިކަމުގެ ވަސްވާސް، އެކަން ޒީނަތްތެރި ކުރުން ބޭނުންވަނީ، ޝައިޠާނާ ބޭނުންވަނީ. އެ ވަސްވާހުގަ ޖައްސައިގެން އެ ދެކަނބަލުން ސުވަރުގެއިން ބޭރުކުރުމަށްޓަކާ. أو تكونا من الخالدين. ނޫނީ ތިޔަ ދެކަނބަލުން ދާއިމަށް ދެމި ތިބެދާނެތީ. އަވަހާރަ ނުވެ ދާއިމަށް ދެމިގެންވާ ދިރިއުޅުމެއް ތިޔަ ދެކަނބަލުންނަށް ލިބިދާނެތީއޭ. އެ ގަހުން ފަރީއްކުޅުވުން މަނާ ކުރައްވާފަ މިވަނީ. ކިހާ ވަރުގަދަ ވާހަކައެއް. މި ހައްތާވެސް އިންސާނާ ބޭނުންވާ ކަންތައްތަކުގެ ވާހަކަ މި ދައްކަނީ. މި ދެކަމަކީ ވެސް އިންސާނާ ބޭނުންވާ ކަންތައް. އަބަދު ދާއިމަށް ދިރިހުރުމަށް ބޭނުންވޭ އިންސާނާ. ހަމަ އެހެންމެ މަތިވެރި މަޤާމު ވެސް ބޭނުންވޭ އިންސާނާ. އެހިސާބުން އެއްކަލަ އެކަންކަން ޒީނަތްތެރި ކޮށްދިނުމަށްފަހަ، ދެން އެއީ ތެދުކަން ބަޔާން ކޮށްދިނުމަށްޓަކާ އަނެއްކާ ހުވާކުރަނީ. وقاسمهما إني لكما لمن الناصحين. ހުވާކޮށްފަ އޭނަ ބުނަނީ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ގަންދީ އޭނަ ހުވާކޮށްފަ މި ބުނަނީ. ތިމަންނަޔަކީ ތިޔަ ދެކަނބަލުންނަށްޓަކާ ނަސޭހަތްތެރިވާ މީހަކީމޭ. އެހެންވީމަ ތިމަންނަގެ ބަސް އަހާށި. ނިކަން ބައްލަވާ، ޝައިޠާނާ އޭނަގެ ދަލުގަ އިންސާނުން ޖައްސާ ގޮތް. فدلاهما بغرور، މަކަރުވެރިކަމުން އެ ދެކަނބަލުން ހަލާކުގެ ތެރެއަށް ވައްޓާލިއޭ. އެ ހަލާކުގެ ތެރެއަށް ވައްޓާލުމަށްޓަކާ އޭނަ ބޭނުން ކުރީ ކޮންކަހަލަ އުކުޅުތަކެއްތޯއޭ؟ އެއީ އަޅުގަނޑުމެން މިއަދުވެސް ބޭނުން ކުރާ އުކުޅުތައް. އަޅުގަނޑުމެންނަށް އެ އުކުޅުތައް ދަސްކޮށްދިނީ ޝައިޠާނާ. ކޮބާތޯ އެ އުކުޅުތަކަކީ؟ މި ވަރަށް ބޮޑަށް އަޅުގަނޑުމެން ދަސްކުރަން ޖެހޭ ކަންތައްތަކެއް. އެއީ އަޅުގަނޑުމެންނާ ހަމަޔަށްވެސް ހަމަ މި އުކުޅުތައް ހަދައިގެން އަޅުގަނޑުމެން ދަލުގަ ޖެއްސުމަށްޓަކާ މަސައްކަތްކުރާ ޖިންނީންނާ އިންސީންގެ ޝައިޠާނުން އެބައުޅޭ. ހަމައެކަނި ޝައިޠާނުންނޭ ކިޔަނީ ޖިންނީންނަކަށް ނޫން. من الجنة والناس. ޖިންނީންގެ ތެރެއިންނާ މީސްތަކުންގެ ތެރެއިން ވާ ޝައިޠާނުން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފަ. އެހެންވީމަ ވަރަށް ބޮޑަށް ސަމާލުކަން އެބަ ދޭންޖެހޭ މި ޙާދިސާގަ ޝައިޠާނާ އިބްލީސް އެ ދެކަނބަލުންނަށް ވަސްވާސް ދިނުމުގަ ބޭނުންކުރި އުކުޅުތަކަކީ ކޮބައިތޯ؟ އެންމެ ފުރަތަމަ މަލާއިކަތުންގެ މަތިވެރި ދަރަޖަ ހޯދުމުގެ އެދުން އެ ދެކަނބަލުންގެ ކިބާގަ އުފެއްދި. ދެވަނަޔަށް ފަނާވެގެން ނުދާނެ ދާއިމީ ޙަޔާތެއްގެ އެދުން އެ ދެކަނބަލުންގެ ހިތުތެރޭގަ އުފެއްދި. ތިންވަނަޔަށް އޭނާގެ ވާހަކާގެ ތެދުކަން ކަށަވަރުކޮށްދިނުމަށްޓަކާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ގަންދީ ހުވާކުރި. ހަތަރުވަނައިން ހެޔޮއެދޭ ނަސޭހަތްތެރިއެއްކަން ޔަޤީންކޮށްދިނީ. ފަސްވަނަޔަށް އެ ދެމަފިރިކަނބަލުންގެ ހިތްޕުޅަށް އެކަމުގެ ދަހިވެތިކަން ވައްދާދީ ޒީނަތްތެރިކުރި. މި ފަސް ކަންތައް ބޭނުންކޮށްގެން އޭނަ އެކަން ކާމިޔާބު ކުރި. އެހެންވީމަ އަޅުގަނޑުމެންނާ ހަމަޔަށްވެސް މިފަދަ ކަންތައްތައް އަޅުގަނޑުމެން މި ދަލުގަ ޖެއްސުމަށްޓަކާ މަސައްކަތްކުރާ އެއީ ޖިންނިއެއްކަމުގައިވިޔަސް، ޝައިޠާނުންގެ ތެރެއިން ޖިންނިއެއްކަމުގައިވިޔަސް، އިންސިއެއްކަމުގައިވިޔަސް، އެބަޔަކު މަސައްކަތްކުރާނީ މިދެންނެވި އުކުޅުތައް ބޭނުންކޮށްގެން. އެހެންވީމަ އަޅުގަނޑުމެން ތިބެން ޖެހޭނީ ވަރަށް ފާރަވެރިކަމާ އެކީގަ މިކަމަށް ވިސްނައިގެން. އެހެން ނޫނިއްޔާ އަޅުގަނޑުމެން ދަލުގަ ޖެހޭނެ. އެ އިންސާނާޔަކީ އަބަދުވެސް މިކަހަލަ ކަންތައްތަކަށް ދަހިވެތިވާ މީހެއް. އޭނަ ބޭނުމެއް ނުވާނެ މި ދުނިޔެ ދޫކޮށްލާފަ ދާކަށެއް. އޭނަ ބޭނުންވާނީ އަބަދުވެސް މި ދުނިޔޭގަ އުޅެން. އެހެންވެ ދުނިޔޭގެ ކަންތައްތަކަށް އަޅުގަނޑުމެން ދަހިވެތިވާ މިންވަރު ތިބޭފުޅުންނަށް އެނގިވަޑައިގަންނަވާނެ. އޭގެ ފަހަތުން ނޫންތޯ އަޅުގަނޑުމެން މި ދުވަނީ؟ ދުނިޔޭގެ ކަންކަން ޙާޞިލު ނުވެގެން އަޅުގަނޑުމެން ރެޔާ ދުވާލު މިހެން ތެޅިތެޅި ތިއްބާ ނޫންތޯ އަޅުގަނޑުމެންގެ ފުރާނަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ގެންދަވަނީ؟ ގެންދަވާއިރު ކޮބާ؟ އެ ދުނިޔެއަށްޓަކާ އަޅުގަނޑުމެންނަށް ވެވުނު މަސައްކަތެއް ވެސް ނެތް. މި ދުނިޔެ ވެސް ޙާޞިލްވެފައެއް ނެތް. ކޮންތާކުތޯ މި ޖެހުނީ؟ މީ އަޅުގަނޑުމެންގެ ޙާލަކީ. އެ ވަރަށް ބޮޑަށް ވިސްނަން ޖެހޭ މައްސަލައެއް މި ޙަޤީޤަތުގަ. އާދެ، ދެން ހިނގާ ބަލާލަމާ. މީސްތަކުންނަށް އޮޅުވާލާ، މަކަރާ ހީލަތް ހަދާ މީހުން އެކަން ކުރަނީ، ހަމަ ގައިމުވެސް ދުނިޔަވީ ކަންކަން ޙާޞިލު ކުރުމަށްޓަކާ. އެހެންވީމަ އެއީ ކޮންކޮން ގޮތަކަށްތޯ، އެމީހުން ކޮންކޮން ދިމާލަކުންތޯ އަޅުގަނޑުމެންނާ ހަމަޔަށް އެކަންކަން މި އަންނަނީ؟ އެކަމާ ދޭތެރޭގަ ވެސް ވިސްނާލަމާ ހިންގަވާ. އެންމެ ފުރަތަމަ ކަމަކީ ފައިސާގެ ބޭނުން. އެހެން ކީރިތި ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިންސާނާ ބޭނުން ކަންކަން، އޭނަގެ ހަވާ ނަފްސަށް ބޭނުންވާ ކަންތައްތައް ބަޔާން ކުރައްވާފައިވާއިރު އޭގެ ތެރޭގަ ފައިސާ ނިހިމެނޭތޯ؟ ހިމެނޭ. އެހެން ފައިސާއަކީ އިންސާނާ އަބަދުވެސް އެޔަށް ދަހިވެތިވާ އެއްޗެއް. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘެއްގަ ގެ މާނާގައިވޭ، އިންސާނަކަށް ރަނުގެ ވާދީއެއް ލިބިއްޖެ ނަމަ، އޭނަ ދެވަނަ ވާދީއަކަށް އެދޭނެ. މީ އަޅުގަނޑުމެންގެ ޙާލަކީ. ހިތް ފުރޭ ގޮތެއް ނުވޭ ދުވަހަކުވެސް. އެހެންވީމަ ދުނިޔޭގެ މިކަހަލަ މި ފައިސާޔާ މިހެން ގޮސް މިކަހަލަ ކަންތައްތަކުގެ ފަހަތުން އަޅުގަނޑުމެން މި ދުވަނީ. އިނގޭތޯ؟ އެހެންވެ ފައިސާގެ ބޭނުމުގަ އަޅުގަނޑުމެން މިކަހަލަ ކަންތައްތައް މި ކުރަނީ. ނިކަން ބައްލަވާ. ފައިސާގެ ބޭނުމުގަ މިސާލަކަށް، އަޅުގަނޑު މިސާލަކަށް ވިޔަފާރި ކުރާ މީހަކު، އޭނަ ބޭނުންވާނެ އޭނަގެ އެއްޗިހި ވިކެން، އޭނަ ބޮޑު ފައިދާ ލިބެން. ބޮޑު ފައިދާ ހޯދުމަށްޓަކާ މަކަރާ ހީލަތް ހެދުމަކީ އެއީ ކޮންކަހަލަ ކަމެއްތޯ؟ ލިބިދާނެ ފައިސާ. އެހެންނަމަވެސް އޭގެ ނަތީޖާއަކީ ކޮބައިތޯ؟ އޭގެ ނަތީޖާއަކީ މިދެންނެވި ނަތީޖާ އިނގޭތޯ؟ އޭނަގެ ހުރިހާ ކަމެއް ބޭކާރުވެގެން ދިޔުން. މާދަމާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތަށް އޭނަ ދާއިރު، އޭނަ ކޮންތާކަށްތޯ ދާނީ؟ އެ ފައިސާ އޭނަ ހޯދި ގޮތްވެސް ބެލޭނެ. އޮޅުވާލައިގެންތޯ ހޯދީ، ނުވަތަ އިޚްލާޞްތެރިކަމާ އެކީ ވިޔަފާރިކޮށްގެންތޯ ހޯދީ، މި ހުރިހާ އެއްޗެއް ވެސް ބެލޭނެ. އެހެންވީމަ އަޅުގަނޑުމެން ވިޔަފާރި ކުރާ މީހުން ވެސް ވަރަށް ބޮޑަށް ސަމާލުކަން ދޭން ޖެހޭ ކަމެއް މީ. އިނގޭތޯ؟ ނިކަން ބައްލަވާ. އަޅުގަނޑުމެން ފިހާރައެއް ގޮސް މި އަހަނީ އެއްޗެހި ބަލާފަ، ކޮންމެސް އެއްޗެއް ނަގައިގެން ގޮސް ސޭޓް ކާރީގަ މި އަހަނީ މީ ހަމަ އޮރިޖިނަލް ބްރޭންޑް ހޭ. ބުނީމަ މި ބުނަނީ އާއެކޭ ތީ ހަމަ ސީދާ އޮރިޖިނަލް ބްރޭންޑެއް. އަޅުގަނޑަށް މިހާތަނަށް ހަމަ އެންމެ ފިހާރަޔަކުން ނޫނީ އެ އޮރިޖިނަލް ބްރޭންޑުން ނައްޓާލައިގެން ދިޔަ ފަހަރެއް ނުދޭ. އެއްބޭފުޅަކު ވަރަށް، ވަރަށް ރަނގަޅަށް އަޅުގަނޑަށް ބުނެދިން ނޫނެކޭ، މީ އޮރިޖިނަލް ބްރޭންޑެއް ނޫން. ބުނަން ހެއްޔޭ ވާހަކައެއް؟ އޮރިޖިނަލް ބްރޭންޑު ތިމަންނަމެން ގެނެސް ވިއްކީމަ ވާގޮތަކީ އޭގެ އަގު ބޮޑުކަމުން ނުވިކޭ. މީހުން ގަންނަނީ ފޭކް ބްރޭންޑެއް. އަގު ހެޔޮވީމަ. ސުބްޙާނަﷲ. އެހެންވެ ނިކަން ބައްލަވާ، މިކަންކަމަކީ މީ އޮޅުވާލުން ނޫންތޯ؟ އަޅުގަނޑުމެން ބޭރަށް ގޮސް އޮރިޖިނަލް ބްރޭންޑާ އެއްގޮތަށް އެއްކަލަ މަރުކާ ހައްދައިގެން އެ ޕެކްކޮށްގެން ގެނެސް އެ ނަމުގަ މި ވިއްކަނީ މީ ކިހާ ބޮޑު އޮޅުވާލުމެއްތޯއޭ؟ އޭގެ ނަތީޖާ ރަނގަޅުވާނެތޯއޭ؟ އެ ވިޔަފާރީގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަރަކާތް ލައްވާނެތޯއޭ ސުވާލަކީ. ދަންނަވަންތޯ، ގިނަ ފައިސާ ލިބުމެއް ނޫން، އޭގެ ބަރަކާތް ލެއްވުން މީގެ މުހިއްމު ކަމަކީ. އަޅުގަނޑުމެންނަށް އެބަ ފެނޭ ވަރަށް ގިނަ ފައިސާ ގެންގުޅޭ މީހުން. އެހެންނަމަވެސް އޭގެ ބަރަކާތެއް ނެތިއްޔާ އޭގެ ބޭނުމަކީ ކޮބާތޯ؟ މީ އަޅުގަނޑުމެން ވަޒަން ކުރަން ޖެހޭ ގޮތަކީ މިކަންކަން. މިކަމާ ދޭތެރޭގަ ވިސްނާ ވަޑައިގަންނަވާ. ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެއްދުވަހަކު މައްކާގެ ބާޒާރަށް، މަދީނާގެ ބާޒާރަށް ނިކުމެ ވަޑައިގެން، ވަޑައިގެންނެވުމުގެ ތެރޭގަ ފެނިވަޑައިގެންނެވި ގޮދަން ފުންޏެއްގެ ތެރެއަށް ވިއްކަން ހުރި މީހެއް. ގޮދަން ފުންޏެއްގެ ތެރޭ އެކަލޭގެފާނުގެ އަތްޕުޅު ލައްވާފަ، އެތެރޭގަ ހުރި އެއްޗިހި ނަންގަވާ ބެއްލެވިއިރު އެ އަޑީގަ ހުރި މި ތެތް ގޮދަން. ކޮންމެސް ގޮތަކަށް ތެމިގެން ތެވެ ހުރި ގޮދަން ހުރި. ދެން އެމީހާޔާ ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ސުވާލު ކުރައްވަނީ، މި ކިހިނެއްވެފަހޭ މިހިރީ؟ އެމީހާ ދަންނަވަނީ، އެއީ ވާރޭ ވެހިފަ ކުޑަކޮށް ފެންޖެހުނީއޭ. ދެން ޙަދީޘް ކުރެއްވީ އެހެން ވެއްޖިއްޔާ އެ މަތީގަ ނުބެހެއްޓީ ކީއްވެގެންތޯއޭ؟ މީހުނަށް ފެންނަ ގޮތަށް، ގަންނަ މީހުނަށް ފެންނަ ގޮތަށް މަތީގަ އެ އެއްޗިހި ނުބެހެއްޓީ ކީއްވެގެން ހެއްޔޭ؟ އަޑިއަށްލާ ފޮރުވީ ކީއްވެގެން ހެއްޔޭ؟ ދެން ޙަދީޘް ކުރެއްވީ ކީކޭތޯ؟ މީ އަޅުގަނޑުމެން ވިސްނަން ޖެހޭ ނުކުތާއެކޭ. من غشنا فليس منا. އަހަރުމެންނަށް މަކަރު ހަދާ ބަޔަކީ އަހަރުމެންގެ ތެރެއިން ވާ ބަޔެއް ނޫނޭ. ނިކަން ބައްލަވާ، މީ ވަރަށް، ވަރަށް، ވަރަށް މުހިއްމު ވާހަކައެއް. ދެން ކޮން ވިޔަފާރިއެއްތޯ؟ ވިޔަފާރީގެ ބަރަކާތް ލެއްވޭނެތޯ މިގޮތަށް ވިޔަފާރިކޮށްގެން؟ އެހެންވީމަ ދަންނަވަންތޯ މީ އަޅުގަނޑުމެން އެއްކަލަ ޝައިޠާނާއޭ އަޅުގަނޑުމެންނަށް މި ވަސްވާސް މި ދެނީ، މިހެން ހަދާށޭ، އެހެން ހަދާށޭ ކިޔާފަ. އެއީ މި ދެންނެވި ވާހަކައެކޭ. ކަލޭ ފައިދާވާނެ މިހެން ހަދާފިއްޔާ. ކަލޭ ތި ބްރޭންޑު މިހެން ހަދާލަންވީ ނޫން ހެއްޔޭ؟ ބޭރަށް ގޮސް ކޮންމެސް ކުންފުންޏަކުން އަގު ހެޔޮކޮށް ތި އެއްޗެހި ހައްދައިގެން ގެނެސް ވިއްކީމަ ކަލެއަށް ބޮޑު ފައިދާ ލިބޭނެ ނޫން ހެއްޔޭ؟ މިކަހަލަ ކަންތައްތައް އަޅުގަނޑުމެންގެ ހިތަށް މި ވައްދާދެނީ ޝައިޠާނާ. އިނގޭތޯ؟ އެހެންވީމަ އެދަލުގަ އަޅުގަނޑުމެން ޖައްސާ، އަޅުގަނޑުމެން މިކުރާ ވިޔަފާރީގެ ބަރަކާތް ގެއްލިގެން ދާއިރު އޭތި، އެ ސޮރު އެ ހުންނަނީ ހީހީ. އަޅުގަނޑުމެންނަކަށް އެކަމެއް ނޭނގެ. އުފަލުން ހީހީ އޭނަގެ ދަލުގަ މީހަކު ޖައްސާލެވުނީތީ. އޭނަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ވަޢުދުވެފަ އެބަވޭ. އިބަ އިލާހުގެ ގިނަ އަޅުތަކުން ތިމަންނަގެ ދަލުގަ ޖައްސާލަން. އެހެންވީމަ އެކަމަށް އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ސަމާލުކަން ދޭން އެބަޖެހޭ. ދެން ހަމަ އެހެންމެ ވިޔަފާރީގަ އެހެން މުއާމަލާތެއްގެ ވާހަކަ، އަޅުގަނޑުމެންގެ ތެރޭގަ ހިނގާ ކަންތައްތަކުގެ ވާހަކަ އަޅުގަނޑުމެން ދައްކަން ޖެހޭނެ. އެކަންކަން އަޅުގަނޑުމެން ރަނގަޅު ކުރަން ޖެހެނީ. އެހެން މުއާމަލާތެއްގެ ވާހަކަ. މީހަކު މި ދިޔައީ ފިހާރައަކަށް އެއްޗެއް ގަންނަން. ގޮއްސަ ސޭޓާ ދެ މީހުން ވާހަކަ ދައްކަމުން ދައްކަމުން ގޮސް، ވަކި ހިސާބަކުންތާ ވިޔަފާރި ޢަޤްދުވާނީ. އެހެންނޫންތަ؟ ދެ މީހުންގެ ރުހުން އޭގަ އޮވެގެން ވިޔަފާރި ޢަޤްދުވާނީ. ކޮންމެއަކަސް ވާހަކަ ދެއްކުމުގެ ތެރޭގަ ހަމަ ދެންމެ މި ދެންނެވި ގޮތަށް މި ކޮންމެސް އޮޅުވާލުމެއް މި އަންނަނީ ވާހަކަ ދެއްކުމުގެ ތެރޭ. އެކަކު މި ބުނަނީ ތިމަންނަ މިވަނި ތަނަކުން ގެނާ އެއްޗެކޭ، މިވަނި ހިސާބަކުން ގެނާ އެއްޗެކޭ، ތިޔަށް ޖެހިފަ ހުރީ މިވަރެއް. ބިލް ދައްކަނީ، ބިލް ދައްކާއިރު އެ ތެދެއް، ބިލް ވެސް ހުރީ ރަނގަޅަށް. އެހެންނަމަވެސް ފަހަރުގަ ވެދާނެ އެއީ ވަކި ގޮތަކަށް ހަދާފަ ހުރި ބިލަކަށް ވެސް. އެއްކަލަ މި ގަންނަން އަންނަ މީހާ ދެއްކުމަށްޓަކާ. އެހެން ހަދާފިއްޔާ އެ މަކަރެއް ނޫންތޯ އެ ހެދެނީ. ދެން އަނެއްކާ އެއްކަލަ ގަންނަން ދިޔަ މީހާ މި ބުނަނީ މިވެނި ފިހާރައެއްގަ އެބަހުއްޓޭ ތި މާ އަގުހެޔޮކޮށް. މިވެނި އަގެއްގަ އެބަހުއްޓޭ. ބުނިއިރު އޭނަ ވެސް ހެދީ ދޮގެއް. ދެފަރާތުން ވެސް މި ހަދަނީ ދޮގު. ވިއްކާ މީހާ ވެސް މި ހަދަނީ ދޮގު. ގަންނަ މީހާ ވެސް މި ހަދަނީ ދޮގު. ގަންނަ މީހާގެ ބޭނުމަކީ އޭގެ އަގު ތިރިކުރުވުން. ވިއްކާ މީހާގެ ބޭނުމަކީ އޭގެ އަގު އޮތް، އޭނަ ކަނޑައަޅާފަ އޮތް އަގުގަ ވިއްކުން. ސުބްޙާނަﷲ. މި ކިހިނެއްތޯ މިކަން ވާނީ؟ މި ވިޔަފާރި ކޮންތާކުތޯ ޖެހޭނީ؟ ހަމަ އެއްކަލަ ބަރަކާތް ނެތް ވިޔަފާރިއެއްގެ ގޮތުގަ މި ވިޔަފާރި ޢަޤުދުވެގެން ދާނީ. އެއީ ކީއްވެގެންތޯ؟ ދެމީހުން ވެސް ދޮގު ހެދި، މަކަރު ހެދި، ހީލަތް ހެދި. އޭގެ ސަބަބު. އެހެން ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް އެކަމާ ބެހޭ ގޮތުން ޙަދީޘް ކުރައްވާފަވޭ، البيعان بالخيار ما لم يتفرقا. ވިޔަފާރި ކުރާ ދެމީހުން އެ ތިބީ، އެމީހުން އިޚްތިޔާރު ކުރާ ގޮތެއްގެ މަތީގައޭ އެ ދެމީހުން ވަކި ނުވާހާ ހިނދަކު. އޭގެ މާނަޔަކީ ވިޔަފާރި ޢަޤުދުވެ ދެމީހުން ވަކިވެގެން ނުދާހާ ހިނދަކު، އެ ވިޔަފާރި އަނބުރާ ރުޖޫޢަ ކުރެވިދާނެ. އެކަމަކު ވަކިވުމަށްފަހަކަށް ދެން ރުޖޫޢައެއް ނުކުރެވޭނެ. فإن صدقا وبينا بورك لهما. ދެމީހުން ތެދުހަދާ ބަޔާންކޮށްދީފި ނަމަ، ދެމީހުން ވެސް ރަނގަޅަށް ތެދުހަދާ ވާހަކަ ދައްކައިފި ނަމަ، އެ ވިޔަފާރީގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަރަކާތް ލައްވާނެ. وإن كذبا وكتما محقت بركتهما. ދެމީހުން ދޮގު ހަދައިފި ނަމަ، އަދި މިސާލަކަށް އެތީގަ ހުރި އުނިކަން ފޮރުވައިފި ނަމަ، ކިހިނެއްތޯ ވާނީ؟ އެ ވިޔަފާރީގެ ބަރަކާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ގެންދަވާފާނެ. ބަރަކާތެއް ނެތް ވިޔަފާރިއެއްގެ ގޮތުގަ އެކަން ނިމިގެން ދާނެ. ސުބްޙާނަﷲ. މީ އަޅުގަނޑުމެން ވިޔަފާރި ކުރަން، ވިޔަފާރި ކުރައްވާ ބޭފުޅުން އެންމެ ފުރަތަމަ ދަސްކުރަންވީ ފިލާވަޅު އިނގޭތަ؟ މިކަން ހަނދާން ނައްތަވާ ލައްވާފަ ވިޔަފާރި ކޮށްގެން މާދަމާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން އަޅުގަނޑުމެންނަށް ހޯދޭނެ އެކައްޗެއް ވެސް. ފަހަރުގަ ފައިސާ ފޮއްޗެއް ލިބިދާނެ. އެހެންނަމަވެސް، އެ ފައިސާ ފޮތީގެ ބަރަކާތެއް ނޯންނާނެ. ބަރަކާތް ނުލެއްވޭނެ. އޭގެ ނަތީޖާއަކީ އެ ފައިސާ ފޮތި ވެސް ބޭކާރު ގޮތުގަ އަތުން ދޫވެގެން ދިޔުން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހުރިހާ ކަމެއް ހިންގަވާ ފަރާތެއް. އެހެންވެ، އެފަރާތަށް މަކަރު ހެދޭނެ އެއްވެސް ގޮތެއް އަޅުގަނޑުމެންނަކަށް ނޯންނާނެ. އިންސާނަކަށް މަކަރު ހެދިދާނެ. އެކަމަކު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަކަށް އަޅުގަނޑުމެންނަކަށް މަކަރެއް ނެހެދޭނެ. އެހެންވީމަ، މިކަންކަމާ ދޭތެރޭގަ އަޅުގަނޑުމެން އެބަ ޖެހޭ ވަރަށް ފުންކޮށް ވިސްނަން. ނިކަން ހިންގަވާ އެހެން މިސާލަކަށް ދަމާ ހިނގާ. ދެ ރަޙްމަތްތެރިން. އެކަކީ މުއްސަންޖެއް، އަނެކަކީ ތަންކޮޅެއް އާދައިގެ މީހެއް. ދެމީހުން މިހެން އުޅުމުގެ ތެރޭގަ ދެމީހުން ވާހަކަ ދައްކާލާފަ މި ހަދާ ގޮތަކީ، އެއްކަލަ މުއްސަނދި މީހާގެ އަތުން ބޮޑު ދަރަންޏެއް ނެގިކަމަށް ހަދާފަ، އެ ދަރަނި މި ހަދާ ގޮތަކީ ކޯޓުން ސާބިތުކޮށް ލިޔުމެއް ހޯދަން. ލިޔުމެއް ހޯދުމަށްފަހު އެ ހުށަހަޅަނީ ޒަކާތު ފަންޑަށް ދަރަނިވެރިންގެ ފައިސާއިން ހޯދުން. لا حول ولا قوة إلا بالله. ކޮންފަދަ ބޮޑު އޮޅުވާލުމެއްތޯ މީ؟ ކޮންފަދަ ބޮޑު އޮޅުވާލުމެއްތޯ މީ؟ ވަރަށް ބޮޑު އޮޅުވާލުމެއް. މިފަދަ ކަންތައްތަކަކީ މީ ވަރަށް ނުރައްކާތެރި ކަންތައްތަކެއް. އޭގެ ނަތީޖާއަކީ ކޮބާތޯ؟ އެ ފައިސާ ހޯދާގެން މިސާލަކަށް އޭނަ ކާބަ ރަނގަޅަށް އުޅެވިދާނެ. އެކަމަކު އޭގެ ނަތީޖާއަކީ އޭނަ ގައިގަ ޖަހާ މަސް، އެ ފައިސާ ހޯދާގެން އެ ކާގެން އޭނަގެ ގައިގަ ޖަހާ މަސް، އެ ސުވަރުގެއަކަށް ނުވަންނާނެ. އޭގެ މާނަޔަކީ، އެ ފައިސާ ކާގެން އޭނަގެ ގައިގަ ޖަހާފައިވާ މަސް އޭނަ ގައިގަ ހުއްޓާ އޭނައަކަށް ސުވަރުގެއަކަށް ނުވަދެވޭނެ. ކޮންތާކަށްތޯ ވަންނާނީ؟ ނަރަކަޔަށް. ޞައްޙަ ޙަދީޘުން ސާބިތުވޭ. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، كل لحم نبت من سحت فالنار أولى به. މާނަޔަކީ ކޮބާތޯ؟ މާނަޔަކީ، ނުބައި ގޮތެއްގަ ހޯދާފައިވާ ފައިސާއިން އޭނަގެ ގައިގަ ޖަހާ މަސް އޭނަގެ ގައިގަ ހުއްޓާ، އޭނަޔަށް އެންމެ އައުލާކަން ބޮޑު ތަނަކީ ނަރަކައެއް. އެ މަސް ޖެހުމަށްފަހު، އޭނަގެ ގައިގަ އެ މަސް ޖެހުމަށްފަހު ދެން އޭނަޔަށް އެންމެ އައުލާ ތަނަކީ ނަރަކައެއް. ނުރައްކާ ކަމެއް ނޫންތޯ؟ މިކަންކަމާ ދޭތެރޭގަ އަޅުގަނޑުމެން އެބަޖެހޭ ވިސްނަން. އެކަމަކު ދަންނަވަންތޯ، މިކަމާ ދޭތެރޭގަ އަޅުގަނޑުމެންނަށް ނުވިސްނެނީ އެކަލަ ޝައިޠާނާ އަޅުގަނޑުމެން ހައްލާލަނީ. ނިކަން މިހެން ހަދާލަބަލާށޭ. ބޮޑު ފައިދާގަނޑެއް ލިބޭނެ. ކާކުތޯ އަޅުގަނޑުމެންނަށް މިކަން މި ދަސްކޮށްދެނީ؟ ޝައިޠާނާ. ވަރަށް ނުރައްކާތެރިކަމެއް. މިހެން ގޮސް ކިޔާނެ ކަމެއް ނެތް. އަޅުގަނޑުމެންގެ މުޖްތަމަޢުގަ މިހުރި ކަންތައްތަކާ ދޭތެރޭގަ އަޅުގަނޑުމެން ވިސްނާ ފިކުރު ކޮށްލައިފިއްޔާ، އަޅުގަނޑުމެން ސަލާމަތްވާނެ ގޮތަކީ ކޮބާތޯ؟ އަޅުގަނޑުމެންގެ ތެރޭގަ އެބައުޅޭ ތަފާތު ޖަމާޢަތްތައް، ތަފާތު ޢާއިލާތައް އެބައުޅޭ. އުޅޭ އެއް ޢާއިލާ އަނެއް ޢާއިލާޔާ ޖެއްސުމާ، އޮޅުވާލުމާ، މިކަންކަމަކީ ވެސް އަޅުގަނޑުމެންގެ ތެރޭގަ ސައްތައިން ސައްތަ މުސްލިމުންގެ ތެރޭގަ ހިނގަމުން އަންނަ ކަންތަކެއް އިނގޭތޯ. ހެޔޮ ވާނީ ކިހިނެއްތޯ؟ މީގެ ވަރަށް ރީތި ދަލީލެއް ކީރިތި ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޤަރާ ސޫރަ ފައްޓަވާ ގެންނެވިއިރު، އެންމެ ފުރަތަމަ ގެންނަވާފަވަނީ މުއުމިނުންގެ ސިފަތައް، އެއާ ޖެހިގެން ކާފިރުންގެ ސިފަތައް، އެއާ ޖެހިގެން އަންނަނީ މުނާފިޤުންގެ ސިފަތައް. وإذا لقوا الذين آمنوا قالوا آمنا. މުއުމިނުންނާ ދިމާވެއްޖިޔާ، ތިމަންނަމެން އީމާން ވެއްޖައީމޭ ބުނަނީ. وإذا خلوا إلى شياطينهم قالوا إنا معكم إنما نحن مستهزئون. لا حول ولا قوة إلا بالله. އެއްކަލަ އެމީހުންގެ ބައިގަނޑާ ދިމާވެއްޖާ، ޝައިޠާނީ ބައިގަނޑާ ދިމާވެއްޖާ މި ބުނަނީ ކީކޭ؟ އެއީ ތިމަންނަމެން އެމީހުންނަށް ފުރައްސާރަ ކުރުމަށްޓަކާ ކުރި ކަމެކޭ. ތިމަންނަމެންނަކީ ކަލޭމެންގެ ބައިގަނޑުކަން ކަލޭމެންނަށް އެނގޭނެ ނޫން ހެއްޔޭ؟ މި ކޮންފަދަ ކަމެއްތޯ؟ މީތޯ އަޅުގަނޑުމެން އިންސާނުން އުޅެން ޖެހޭ ގޮތަކީ؟ އިންސާނާ ހުންނަން ޖެހެނީ ސީދަލަށް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި އަންގަނީ، وأن هذا صراطي مستقيما فاتبعوه. ހަމަ ކަށަވަރުން ތިމަން އިލާހުގެ މަގު މިއޮތީއޭ، ސީދާ މަގު މިއޮތީއޭ. އެޔަށް ތަބާވާށޭ. ولا تتبعوا السبل. އެހެން ދިމަދިމާލަށް، އެހެން މަގުތަކަށް ތަބާ ނުވާށޭ. فتفرق بكم عن سبيله. އޭރުން ތިޔަބައިމީހުންނާގެ އެ މަގުތަކުން ގޮސް ތިޔަބައިމީހުން މުޅިން އެއްބަޔަކު އަނެއްބަޔަކަށް ވަކިވެގެން ހިނގާދާނެ. މިއަދު އަޅުގަނޑުމެންގެ ހާލަކީ މީނޫންތޯ؟ އަޅުގަނޑުމެން އަޅުގަނޑުމެންގެ އަޚުންނަށް ލަނޑުދެނީ، ދޮގު ހަދަނީ، ކެހިދެނީ، މަކަރު ހަދަނީ. މި ހުރިހާ ކަމެއް ނޫންތޯ އަޅުގަނޑުމެން ސައްތައިން ސައްތަ މުސްލިމުންނޭ ބުނީމަ ދެން ނޯންނާނެ އެ މުޖުތަމަޢުގަ ދޮގެއް. ސައްތައިން ސައްތަ މުސްލިމުންނޭ ބުނީމަ އެ މުޖުތަމަޢު ދެން އޮވެގެން ނުވާނެ ޚިޔާނާތެއް. ސައްތައިން ސައްތަ މުސްލިމުންނޭ ބުނީމަ އެ މުޖުތަމަޢުގަ އެކަކު އަނެކަކަށް އޮޅުވާލުމެއް އޮވެގެން ނުވާނެ. މިކަންކަން އަޅުގަނޑުމެން ރަނގަޅު ނުކުރާހާ ހިނދަކު އަޅުގަނޑުމެން ނުވާނެ ސައްތައިން ސައްތަ މުސްލިމުންނަކަށް އިނގޭތޯ. އެހެންވީމަ އެކަމަށްޓަކާ އަޅުގަނޑުމެން މަސައްކަތް ކުރަންވީ. ޝައިޠާނާ އަބަދުވެސް އަޅުގަނޑުމެންގެ ފަހަތުގަ އެބަހުރޭ ހީލަ ހީލަ. އޭނަގެ ދަލުގަ އަޅުގަނޑުމެން ޖައްސާގެން. އެކަން އަޅުގަނޑުމެން ހަނދާން ނައްތާލައިގެން ނުވާނެ. އަބަދުވެސް އޭނަގެ ފުށުން ސަލާމަތްވުމަށްޓަކާ އަޅުގަނޑުމެން ގަދައަޅާ މަސައްކަތް ކުރަން ވާނެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ ގިނަ ގިނައިން އަޅުގަނޑުމެން ދަންނަވަން ޖެހޭނެ. ދެއަތް މައްޗަށް އުފުލާލައިގެން ދަންނަވާ. އޭނައަކަށް ނާދެވޭނެ މަތިންނެއް. އޭނައަށް އާދެވޭނީ ކަނާތްފަރާތުން، ނުވަތަ ވާތްފަރާތުން، ނުވަތަ ފުރަގަހުން، ނުވަތަ ކުރިމަތިން. މަތިންނެއް ނާދެވޭނެ. އެހެންވީމަ އަޅުގަނޑުމެންނަށް މަތީ އެބައޮތް އިނގޭތޯ؟ ދަންނަވަންވީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއޭ. އޭނަގެ ފުށުން ސަލާމަތް ކުރައްވާ، ރަނގަޅު ދިރިއުޅުމެއް ދެއްވާތޯ. އޭރުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް އެކަމުގެ ހެޔޮ ތައުފީޤު ދެއްވާނެ. އަޅުގަނޑުގެ ދުޢާއަކީ އަޅުގަނޑުމެން އެންމެންނަކީ މިފަދަ ވިޔާނުދާ ޢަމަލުތަކުން ޠާހިރުވެ ތިބެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މަގުގަ ސާބިތުވެގެންވާ ބަޔަކު ކަމުގަ ލެއްވުން، އަދި ޝައިޠާނީ ވަސްވާސްތަކުން އަޅުގަނޑުމެން ސަލާމަތް ކުރެއްވުން. وآخر دعوانا أن الحمد لله رب العالمين. سبحان الله وبحمده. سبحانك اللهم وبحمدك، نشهد أن لا إله إلا أنت، نستغفرك ونتوب إليك. السلام عليكم ورحمة الله.